हाय फ्रेंड्स वेलकम टू मनवील चैनल वीडियो द्वारा रॉयल एनफील्ड स्क्रैम 411 वेहिकल गुरिंचि अयिते मनम फीचर्स एंड स्पेसिफिकेशंस एमेम उंटायनि चेप्पि तेलुसुकोबोतुन्नाम अयिते ई स्क्रैम 411 वेहिकल नि हिमालयन वेहिकल नुंचि इंस्पिरेशन गा डिजाइन चेयडम अयिते जरिगिंदि सो इदि चूडडानिकि अयिते कोंचेम हिमालयन वेहिकल ला उंटुंदि बट इदि एंटंटे स्क्रैम 411 अन्नमाट इदेंटे आफ रोड आन रोड रेंडु विधालुगा वाडुकुने विधंगा इदी डिजाइन अयिते चेयडम जरिगिंदि हिमालयन एंटंटे ओन्ली आफ रोड लोने पनिचेस्तुंदि बट इदि वच्चेसि आफ रोड की आन रोड की मनं मल्टी पर्पस गा वाडुकोवडानिकि दीन डिजाइन अयिते उंटुंदि अयिते दीन पेरु वच्चेसि स्क्रैम 411 अंटे दीनिलो 411 सीसी इंजन इच्चारु बट मरि स्क्रैम अंटे एंटि अनि मनकु डौट रावच्चु बट स्क्रैम अंटे एंटंटे 1920 లో ఇంగ్లాండ్ లో అప్పటి ఇంగ్లాండ్ వాళ్ళు ఒక పాయింట్ ని తీసుకొని అక్కడి నుండి ఇంకొక పాయింట్ వరకు ఒక స్పెసిఫిక్ టైం లిమిట్ లోపల రేసింగ్ ఫన్ కోసం అయితే చేసేవాళ్ళట సో దాని కోసం ఈ ఇలాంటి మల్టీ పర్పస్ మోడల్ ని వాళ్ళు డిజైన్ చేశారు సో ఆ రేసింగ్ ని లేకపోతే వాళ్ళు చేసేదాన్ని ఏమంటారంటే స్క్రాంబ్లింగ్ అని పిలిచేవాళ్ళట सो आ स्क्रांबलिंग कोसम यूज वेहिकल्स का बट्टी वीटनी स्क्रैम वेहिकल्स अने वीटिकैते पेर वच्चिंदी आ तर्वात 1960s लो वीटनी इंका डिजाइन चेस्तू इंका मल्टीपर्पस गा यूटिलिटी गा यूज चेसुकुने विधंगा दीनिलो कोन्नि चेंजेस अयिते तीसुकोच्चारु सो अला ई स्क्रैम अने पेर अयिते वाडकलोकि रावडम जरिगिंदी सो इप्पुडु मल्टीपर्पस वेहिकल गा अंटे आफ रोड अंड आन रोड वेहिकल गा ई स्क्रैम 411 नि हिमालयन नि इंस्पिरेशन गा तीसुकोनि रायल एनफील्ड वाळ्ळु अयिते डिजाइन चेयडम जरिगिंदी सो दीनिलो इंका एमेम फीचर्स उंटायि अभी मैं पूर्ति वीडियो चूदा अच्छे स्क्रैम वेहिकल्स कोई प्रत्येक फीचर्स उठाई सो ई स्क्रैम वेहिकल्स वीटी नैन विषय चुपता अच्छे दींट हायर ग्राउंड क्लीयरेंस अनेది ఇస్తారు సో అదే కాకుండా మనం మల్టీ పర్పస్ గా ఆఫ్ రోడ్ ఆన్ రోడ్ వాడతాం కాబట్టి సో దానికి అనుగుణంగా ఈ టైర్స్ డిజైన్ ఉంటుంది సో ఇది హైయెస్ట్ మౌంటైన్ ఎగ్జాస్ట్ అనేది ఉంటుంది షార్టర్ సీట్ ఉంటుంది సో స్మాలర్ ఫ్యూయల్ ట్యాంక్ ఉంటుంది సో ఇలాంటి కొన్ని ఫీచర్స్ అయితే ఈ స్క్రామ్ వెహికల్స్ లో ఉంటాయి మిగతా వెహికల్స్ లో ఇలాంటి ఫీచర్స్ అయితే ఉండవు అదే విధంగా హై పవర్ అండ్ టార్క్ ప్రొడ్యూస్ చేసే ఇంజన్స్ కూడా వీటిలో ఉంటాయి सो इला स्क्रैम वेहिकल्स अयिते उंटायि सो दींट्लो पूर्ति डीटेल्स अन्नी अंटे ई पर्टिक्युलर स्क्रैम 411 लो इंका एमेम फीचर्स उन्नायि स्पेसिफिकेशन्स उन्नायनि मनं पूर्ति वीडियोलु अयिते चूद्दां फ्रेंड्स वीडियोलोकि वेल्ले मुंदु कना चानल एवरैते सब्स्क्राइब चेसुकोलो सब्स्क्राइब चेसुकोंडि ना लेटेस्ट वीडियो अपडेट्स कोसम मीरु बेल ऐकान पै टाप चेसि आल नोटिफिकेशन्स एनेबुल चेसुकोंडि सो प्रेजेंट अयिते मनं वीडियोलोकि वेल्लिपोदां फ्रेंड्स फ्रेंड्स स्क्रैम 411 वेहिकल डिजाइन परंगा चूस्ते हेड लैंप अनेది राउंड शेप लो उंटुंदी सो इला अयिते मनमु राउंड शेप लो उंडे हेड लैंप अयिते चूडोच्चु इदि हालोजन बल्ब तो अयिते वस्तुंदी सो किंद वच्चेसि चिन्न एलईडी लाइट अयिते उंटुंदन्नमाट सो इदि मेन हेड लैंप हालोजन बल्ब इदैते चिन्नगा इंडिकेट चेसे विधंगा डीआरएल लाइट्स लागा चिन्न एलईडी लाइट अयिते दींट्लो इच्चारु सो इला राउंड शेप अयिते हेड लैंप उंटुंदी सो दीन आनुकोनी पैना इला वच्चेसि मेन इग्निशन कंट्रोल अयिते उंटुंदी सो इक्कड डिजिटल मीटर इवन्नी अयिते उंटायि सो इदन्नी नेक्स्ट अयिते नेनु एक्सप्लेन चेस्तानु सो ई हेड लैंप की लेफ्ट एंड राइट साइड लो टू लेफ्ट राइट इंडिकेटर टर्न लैंप्स अयिते उंटायि सो इला अयिते टर्न लैंप्स चूडोच्चु सो दीनिकि आनुकोनी पवर्फुल
హెలిస్కోపిక్ సస్పెన్షన్స్ ఉంటాయి. సో ఇలా అయితే మనం సస్పెన్షన్ డిజైన్ చూడవచ్చు. ఇంకొంచెం మనం బ్యాక్ వచ్చి చూసినట్టయితే దీంట్లో ఇది స్క్రామ్ మోడల్ కాబట్టి దీంట్లో స్మాలర్ ఫ్యూయల్ ట్యాంక్ అనేది ఇచ్చారు. అంటే ఈ ఫ్యూయల్ ట్యాంక్ డిజైన్ చూస్తే ఇలా చాలా చిన్నగా ఉంటుంది. అంటే ఈజీగా ఎవరైతే ఆఫ్ రోడ్కి ఆన్ రోడ్కి వెహికల్ యూజ్ చేస్తారు కాబట్టి సో వాళ్ళు యూజ్ చేయడానికి ఈజీగా కంఫర్ట్గా ఉండే ఈ స్మాలర్ ఫ్యూయల్ ట్యాంక్ డిజైన్ అనేది దీనిలో చూడవచ్చు. ఇది వచ్చేసి ఈ ఫ్యూయల్ ట్యాంక్ను ఆనుకొని చిన్న కౌల్ లాంటి డిజైన్ అయితే ఇచ్చారనమాట. సో ఇలా అయితే మనము ఈ ఫ్యూయల్ ట్యాంక్ డిజైన్ చూడవచ్చు. ఇంకొంచెం చూసినట్టయితే ఈ ఫ్యూయల్ ట్యాంక్ కింద దీనిలో హెవీ 411 సీసీ ఇంజన్ అయితే ఎక్విప్ చేసి ఇచ్చారనమాట. సో ఇది వచ్చేసి ఎయిర్ కూల్డ్ ఇంజన్. నెక్స్ట్ వచ్చేసి ఇంకొంచెం బ్యాక్ వచ్చినట్టయితే ఈ ఫ్యూయల్ ట్యాంక్ బ్యాక్ సైడ్లో ఈ మోడల్ నేమ్ లోగో అయితే ఇక్కడ కనిపిస్తుంది అనమాట. సో ఈ ఫ్యూయల్ ట్యాంక్కి బ్యాక్ సైడ్ వచ్చేసి సో ఈ రైడర్ ఎవరైతే ఉంటారో సో వాళ్ళు కంఫర్ట్గా కూర్చోవడానికి ఈ సీట్ డిజైన్ అయితే డిజైన్ చేసినట్టుగా అనిపిస్తుంది. సో పర్ఫెక్ట్ రైడర్ డిజైన్ అయితే దీంట్లో ఇచ్చారు. సో ఇది వచ్చేసి పిలియన్ సీట్ పొజిషన్ అనమాట. సో రైడర్ ఇక్కడ కూర్చుంటే ఇక్కడ వచ్చేసి పిలియన్స్ కూర్చుంటారు. సో దీనిలో గ్రాబ్ రైల్ బదులు ఇలా గ్రాబ్ రాడ్ అనేది ఇస్తారు. సో ఇది రాడ్ రూపంలో ఉండే గ్రాబ్ రైల్ ఈ స్క్రామ్ వెహికల్స్లో మనం చూడవచ్చు అనమాట. సో హిమాలయంలో చూస్తే ఈ ప్లేస్లో కొన్ని ఎక్స్ట్రా రాడ్స్ అయితే ఉండేవి. అవి ఏంటంటే మనము ఫ్యూయల్ని ఇండివిజువల్గా తీసుకెళ్ళడానికి లేదంటే క్యారియర్గా యూజ్ చేయడానికి. సో డిఫరెంట్ డిజైన్ అయితే ఇక్కడ లొకేట్ అయి ఉంటుంది. బట్ ఈ స్క్రామ్ వెహికల్లో అలాంటి డిజైన్ అయితే ఇక్కడ కనిపించింది అనమాట. సో దాన్ని రిమూవ్ చేయడం అయితే జరిగింది. సో ఈ సీట్ బ్యాక్ సైడ్ చూసినట్టయితే ఈ గ్రాబ్ రైల్ని ఆనుకొని సో ఇక్కడైతే ఈ టెయిల్ ల్యాంప్ ఉంటుంది. సో ఇలాంటి టెయిల్ ల్యాంప్ డిజైన్ అయితే చూడవచ్చు మనం. సో దీనికి బ్యాక్ సైడ్లో ఈ లెఫ్ట్ రైట్ ఇండికేటర్స్ అయితే కనిపిస్తాయి. సో ఇక్కడ వచ్చేసి ఇది నెంబర్ ప్లేట్ ఫిట్టింగ్ కోసం అరేంజ్మెంట్ అయితే ఉంటుంది. సో దీంట్లో చాలా వైట్ టైర్స్ అయితే అంటే ఆఫ్ రోడ్ కోసం యూజ్ చేసే విధంగా ఈ టైర్ డిజైన్ అయితే ఉంటుంది. దీనిలో ఎగ్జాస్ట్ చూస్తే దీంట్లో హయ్యర్ లిఫ్టెడ్ అంటే హై లిఫ్టెడ్ అంటే కొంచెం పైకి లేపినట్టుగా ఉండే ఎగ్జాస్ట్ డిజైన్ అయితే ఉంటుంది. సో ఇలా అయితే మనము ఈ పూర్తి ఎగ్జాస్ట్ని అయితే చూడవచ్చు. సో ఇక్కడ దాకా నార్మల్గా ఉండేసి ఇక్కడ నుంచి కొంచెం పైకి ఇది లిఫ్ట్ అయినట్టుగా అయితే ఈ ఎగ్జాస్ట్ డిజైన్ అయితే ఇక్కడ ఉంటుందన్నమాట. ఫ్రెండ్స్, ఈ వెహికల్లో చూస్తే ఇది ఓపెన్ చైన్ డ్రైవ్ అనేది ఇచ్చారు. సో ఇలా చైన్ అనేది ఓపెన్గా ఉంటుంది. ఇది ఏంటంటే దీనిలో సీల్డ్ చైన్ రాదు, ఎందుకంటే ఇది ఆఫ్ రోడ్ అండ్ ఆన్ రోడ్ మల్టీపర్పస్గా వాడుకునే వెహికల్ కాబట్టి దీంట్లో ఓపెన్ చైన్ అనే ఫీచర్ అయితే ఇచ్చారు. ఫ్రెండ్స్, ఈ ఇంజిన్ గురించి చూసినట్టయితే దీనిలో ఇచ్చిన ఇంజిన్ వచ్చేసి సింగిల్ సిలిండర్ ఇంజన్, 4-స్ట్రోక్ ఇంజన్, అదేవిధంగా ఎయిర్ కూల్డ్ ఇంజిన్ అనమాట. ఎయిర్ కూల్డ్ అంటే ఈ బయట నుంచి వచ్చే ఎయిర్ ద్వారా ఈ ఇంజిన్ అయితే కూల్ అవుతూ ఉంటుందన్నమాట. సో ఇది ఫ్యూయల్ ఇంజెక్షన్ అనే సిస్టమ్ ద్వారా పనిచేస్తుంది. దీని ఇంజిన్ కెపాసిటీ చూసినట్టయితే 411 సీసీ అనమాట. సో కాబట్టి దీని మోడల్ నేమ్ కూడా స్క్రామ్ 411 అని చెప్పి ఇవ్వడం అయితే జరిగింది. ఇది వచ్చేసి 9.5:1 కంప్రెషన్ రేషియోని అయితే కలిగి ఉంటుంది. సో ఈ కంప్రెషన్ రేషియో అంటే ఏంటంటే ఈ ఫ్యూయల్ ట్యాంక్ నుంచి ఎంత ఫ్యూయల్కి ఎంత ఎయిర్ ఇంజిన్లోకి రావాలనేది కంప్రెషన్ రేషియో అనమాట. అంటే 9.5 రేంజ్లో ఫ్యూయల్ వస్తే 1%లో ఈ ఎయిర్ అనేది ఫ్యూయల్ ట్యాంక్లోకి వస్తుందన్నమాట. ఈ ఇంజిన్ వచ్చేసి 6,500 ఆర్పిఎం వద్ద 24.3 BHP పవర్ని రిలీజ్ చేస్తుంది, లేదంటే 17.88 KV పవర్ని ఇది రిలీజ్ చేస్తుంది. 4,250 ప్లస్ ఈ టార్క్ వచ్చేసి దీన్ని కస్టమైజ్ చేసుకోవచ్చు. సో ఇది అప్ టు 250 ఆర్పిఎం వరకు కూడా కస్టమైజ్ అవుతుంది. సో టోటల్గా చూసినట్టయితే ఇది 4,500 ఆర్పిఎం వద్ద ఇది 32 NM టార్క్ని రిలీజ్ చేస్తుంది. అంటే ఇది హై రేంజ్ టార్క్ని అయితే రిలీజ్ చేస్తుంది. అంటే ఇది రిలీజ్ చేసే టార్క్ కానీ పవర్ కానీ చాలా ఎక్కువ అనమాట. సో కాబట్టి దీన్ని మల్టీపర్పస్ వెహికల్గా అయితే యూజ్ చేయొచ్చు. ఫ్రెండ్స్, దీనిలో గేర్ బాక్స్ గురించి చూసుకున్నట్టయితే దీనిలో 5-స్పీడ్ మాన్యువల్ గేర్స్ అయితే ఉంటాయి. సో గేర్ రాడ్ అనేది ఇలా ఉంటుంది. దీనిలో 5 గేర్స్ ఉంటాయి. కాన్స్టాంట్ మెష్ ద్వారా ఈ గేర్స్ అయితే అప్లై అవుతాయి. సో దీనిలో క్లచ్ గురించి చూసుకున్నట్టయితే ఈ క్లచ్ డిజైన్ ఇలా ఉంటుంది. సో దీన్ని మల్టిపుల్ వెట్ క్లచ్ అని అయితే పిలుస్తారనమాట. సో ఇలాంటి క్లచ్ అయితే మనం చూడొచ్చు. ఫ్రెండ్స్, దీనిలో స్టార్టింగ్ మీద వచ్చేసి కిక్ రాడ్ అయితే ఉండదు, ఓన్లీ ఎలక్ట్రిక్ స్టార్ట్ ద్వారా మాత్రమే ఇది మనం స్టార్ట్ చేయాల్సి ఉంటుంది. ఇక్కడ వచ్చేసి సెల్ఫ్ స్టార్ట్ బటన్ అయితే ఉంటుంది. సో దీన్ని యూజ్ చేసి మనము ఈ వెహికల్ని స్టార్ట్ అయితే చేయవచ్చు. ఫ్రెండ్స్, ఈ ఇంజిన్ వచ్చేసి ఎలక్ట్రానిక్ ఫ్యూయల్ ఇంజెక్షన్తో వర్క్ అవుతుంది. అంటే ఏంటంటే ఈ మనం వెళ్తున్న స్పీడ్కి లేదంటే మనం ఇస్తున్న రేసింగ్కి ఏ టైంకి ఎంత ఫ్యూయల్ ఈ ఫ్యూయల్ ట్యాంక్ నుండి ఇంజన్లోకి సప్లై అవ్వాలి అనేది ఆటోమేటిక్గా ప్రోగ్రామ్ చేయబడి ఉంటుంది. సో అలా అయితే ఫ్యూయల్ ఈ ప్రోగ్రామ్డ్ ఫ్యూయల్ ఇంజెక్షన్ లేదంటే ఎలక్ట్రానిక్ ఫ్యూయల్ ఇంజెక్షన్ అనే సిస్టమ్ ద్వారా ఈ ఇంజన్లోకి ఫ్యూయల్ అనేది పంప్ అవుతుంది అనమాట. ఫ్రెండ్స్, దీనిలో చాసిస్ గురించి చూసుకున్నట్టయితే ఈ చాసిస్ని హాఫ్ డూప్లెక్స్ స్ప్లిట్ క్రాడల్ ఫ్రేమ్ అని చెప్పి పిలుస్తారు. సో ఇలాంటి ఫ్రేమ్ డిజైన్ అయితే ఈ స్క్రామ్ 411లో ఉంటుంది. సో ఇక్కడైతే మీరు ఈ చాసిస్ని లేదా ఫ్రేమ్ని అయితే చూడొచ్చు.
ఫ్రెండ్స్ దీనిలో సస్పెన్షన్స్ గురించి చూసుకున్నట్టయితే దీనిలో టెలిస్కోపిక్ సస్పెన్షన్స్ అయితే ఇస్తారనమాట. సో ఇలా ఫ్రంట్ లో టెలిస్కోపిక్ సస్పెన్షన్స్ ఉంటాయి, నువ్వు ఇలాంటి సస్పెన్షన్ డిజైన్ అయితే చూడొచ్చు. దీనిలో 41mm ఫోర్క్ అయితే ఉంటుంది. సో ఇదే కాకుండా ట్రావెల్ చూసినట్టయితే 190mm ట్రావెల్ అయితే ఇచ్చారనమాట. సో ఇలా ట్రావెల్ డిజైన్ అయితే ఇలా ఉంటుంది, ఫోర్క్ డిజైన్ అనేది ఇలా అయితే ఇచ్చారనమాట. ఫ్రెండ్స్ దీనిలో రేర్ సస్పెన్షన్ చూసుకున్నట్టయితే మోనోషాక్ సస్పెన్షన్ ఉంటుంది. సో ఇది స్ప్రింగ్ లోడెడ్ సస్పెన్షన్. సో దీన్ని మోనోషాక్ విత్ లింకేజ్ అని పిలుస్తారు. ఫ్రెండ్స్ ఈ వెహికల్ డైమెన్షన్స్ కనుక మనం చూసుకున్నట్టయితే సో ఈ వెహికల్ లెంగ్త్ వచ్చేసి సో దీని పూర్తిగా ఫ్రంట్ నుండి బ్యాక్ వరకు దీని లెంగ్త్ వచ్చేసి 2160mm దీని లెంగ్త్ అయితే ఉంటుంది. ఒకవేళ దీని వెహికల్ విడ్త్ చూసుకున్నట్టయితే అంటే ఈ ఎండ్ నుండి ఈ ఎండ్ వరకు ఈ వెహికల్ విడ్త్ వచ్చేసి 840mm విడ్త్ అయితే ఇచ్చారనమాట. ఫ్రెండ్స్ ఈ వెహికల్ యొక్క హైట్ చూసుకున్నట్టయితే అంటే ఈ బాటమ్ నుండి ఈ పై వరకు అప్ టు మిర్రర్స్ వరకు దీని హైట్ వచ్చేసి 1165mm దీని హైట్ అయితే ఇచ్చారు. ఫ్రెండ్స్ దీని సీట్ హైట్ చూసుకున్నట్టయితే అంటే కింది నుండి ఈ సీట్ వరకు సో ఈ హైట్ వచ్చేసి 795mm సీట్ హైట్ ఇచ్చారు. సీట్ కొంచెం హైట్గా అయితే ఉంటుంది. ఫ్రెండ్స్ ఈ ఫ్రంట్ వీల్ నుంచి ఈ రేర్ వీల్ వరకు సో ఈ మధ్య ఉన్న గ్యాప్ను వచ్చేసి వీల్ బేస్ అని పిలుస్తారు. సో దీనిలో వీల్ బేస్ చాలా హయ్యర్ వీల్ బేస్ ఉంటుంది. ఇది 1455mm వీల్ బేస్ అనేది దీంట్లో ఇవ్వడం జరిగింది. సో స్క్రాంబ్లర్ వెహికల్స్లో నార్మల్గా హయ్యర్ గ్రౌండ్ క్లియరెన్స్ అయితే ఇస్తారు. సో దీంట్లో కూడా అంటే ఈ ఇంజన్ నుంచి ఈ బాటమ్ వరకు సో ఈ గ్యాప్ని గ్రౌండ్ క్లియరెన్స్ అని అయితే పిలుస్తారు. సో దీనిలో హయ్యర్ గ్రౌండ్ క్లియరెన్స్ అయితే ఉంటుంది. సో దీంట్లో ఇచ్చిన గ్రౌండ్ క్లియరెన్స్ వచ్చేసి 200mm. సో ఇది చాలా హై అనమాట. 200mm అనేది ఇప్పటిదాకా మన ఛానల్లో ఉన్న ఏ వీడియోకు ఏ వెహికల్ కూడా లేదు. సో ఇంత హయ్యర్ గ్రౌండ్ క్లియరెన్స్ ఉన్న వెహికల్ ఇది మాత్రమే. ఈవెన్ హిమాలయన్ కూడా తక్కువే గ్రౌండ్ క్లియరెన్స్ ఇచ్చారనమాట. ఫ్రెండ్స్ ఈ వెహికల్ వెయిట్ చూసుకున్నట్టయితే ఇది 185kgs ఉంటుంది. ఇది వితౌట్ ఫ్యూయల్ అనమాట. అంటే ఫ్యూయల్ లేకుండా 180kgs అయితే దీని వెహికల్ వెయిట్ ఉంటుంది. ఈ ఫ్యూయల్ ట్యాంక్ కెపాసిటీ చూసినట్టయితే 15 లీటర్స్ ఉంటుంది. అంటే ఈ ట్యాంక్ మనం ఫుల్ చేయాలంటే 15 లీటర్స్ని మనం ఫిల్ చేయాల్సి ఉంటుంది. సో ఇలా అయితే ఈ ఫ్యూయల్ ట్యాంక్ డిజైన్ అయితే మనం చూడొచ్చు. ఇక్కడ వచ్చేసి ఫ్యూయల్ లిడ్ ఉంటుంది. సో దీన్ని ఓపెన్ చేసేసి మనం ఫ్యూయల్ని అయితే ఫిల్ చేయవచ్చు అనమాట. ఫ్రెండ్స్ దీనిలో టైర్స్ గురించి చూసుకున్నట్టయితే దీనిలో 100x90 సైజులో ఉండే ఈ టైర్ అయితే ఉంటుంది. సో ఇలా అయితే మనం టైర్ చూడొచ్చు. ఇది వచ్చేసి ట్యూబ్ టైర్. వీల్స్ వచ్చేసి స్పోక్ వీల్స్ ఉంటాయి. ఇవి కూడా చాలా స్టాండర్డ్గా ఉంటాయన్నమాట. ఈ ఫ్రంట్లో వీల్ సైజ్ వచ్చేసి 19 ఇంచెస్ వీల్ అయితే ఉంటుంది. ఎందుకంటే ఇది ఆఫ్ రోడ్ వెహికల్గా యూజ్ అవుతుంది కాబట్టి సో ఈజీగా ఇది క్లైంబ్ చేయడానికి ఈ టైర్ డిజైన్ అండ్ వీల్ డిజైన్ అయితే ఇలాంటి డిజైన్లో ఇచ్చారనమాట. ఫ్రెండ్స్ ఈ స్క్రామ్ 4 లెవెల్లో రేర్ టైర్ చూసుకున్నట్టయితే రేర్ టైర్ వచ్చేసి 120x90 సైజులో ఉంటుంది. సో వీల్ సైజ్ చూసుకున్నట్టయితే ఇది 17 ఇంచెస్ వీల్ సైజే ఉంటుంది. అంటే ఫ్రంట్ వీల్ వచ్చేసి 19 ఇంచెస్ ఉంటే ఈ రేర్ వీల్ వచ్చేసి 17 ఇంచెస్ వీల్ సైజులో అయితే ఉంటుంది అనమాట. ఫ్రంట్ వీల్ వచ్చేసి 100x90 సైజులో ఉంటే రేర్ వీల్ వచ్చేసి 120x90 సైజులో ఉంటుంది. అంటే ఫ్రంట్ వీల్ కంటే రేర్ వీల్ కొంచెం తక్కువ సైజులో ఉంటుంది, బట్ వైట్ టైర్ అనమాట. సో ఇలా అయితే మనము ఈ రేర్ టైర్ని అయితే చూడొచ్చు. ఫ్రెండ్స్ ఈ వెహికల్లో ఫ్రంట్లో డిస్క్ బ్రేక్ ఉంటుంది. సో ఇలా అయితే మనం డిస్క్ బ్రేక్ చూడొచ్చు. దీంట్లో 2 పిస్టన్ ఫ్లోటింగ్ క్యాలిపర్ అనేది ఇవ్వడం జరిగింది. సో ఈ పిస్టన్స్ మీరు చూడొచ్చు, ఇది 2 పిస్టన్స్ ఉంటాయి, ఫ్లోటింగ్ క్యాలిపర్ అనమాట. ఈ డిస్క్ బ్రేక్ సైజ్ వచ్చేసి 300mm డయామీటర్ సైజులో ఉంటుంది. సో ఇలా చాలా పెద్దగా అయితే ఇది కనిపిస్తుంది. సో ఇలాంటి డిస్క్ బ్రేక్ అయితే ఈ స్క్రామ్ 4 లెవెల్లో ఉంటుంది. ఫ్రెండ్స్ స్క్రామ్ 4 లెవెల్లో డిస్క్ బ్రేక్ ఫ్రంట్ది వచ్చేసి లెఫ్ట్ సైడ్లో ఇచ్చారు, రేర్ డిస్క్ బ్రేక్ వచ్చేసి రైట్ సైడ్లో ఉంటుంది అనమాట. ఫ్రెండ్స్ ఈ వెహికల్లో బ్యాక్ సైడ్ ఉన్న డిస్క్ బ్రేక్ కనుక చూసినట్టయితే ఇది సింగిల్ పిస్టన్ క్యాలిపర్తో అయితే వస్తుంది. ఫ్రంట్లో 2 పిస్టన్తోనే ఉంటుంది అనమాట ఈ క్యాలిపర్ వచ్చేసి, బట్ బ్యాక్ సైడ్ వచ్చేసి సింగిల్ పిస్టన్తో ఈ ఫ్లోటింగ్ క్యాలిపర్ అయితే ఉంటుంది. ఈ డిస్క్ బ్రేక్ సైజ్ వచ్చేసి 240mm సైజులో డిస్క్ బ్రేక్ అయితే ఉంటుంది. ఫ్రంట్లో మాత్రం చాలా పెద్దగా ఉంటుంది, 300mm డయామీటర్లో డిస్క్ బ్రేక్ ఉంటుంది. బట్ ఈ బ్యాక్ సైడ్ మాత్రం దీంట్లో 240mm సైజులో డిస్క్ బ్రేక్ అయితే ఉంటుంది. అంటే ఫ్రంట్ డిస్క్ బ్రేక్తో కంపేర్ చేస్తే ఈ రేర్లో ఉన్న డిస్క్ బ్రేక్ చాలా చిన్నదిగా ఉంటుంది అనమాట. ఈ రేర్ డిస్క్ బ్రేక్ వచ్చేసి ఇది ఓన్లీ నార్మల్ డిస్క్ బ్రేక్గా ఉంటుంది, ఏబిఎస్ని అయితే సపోర్ట్ చేయదు. బట్ ఫ్రంట్ డిస్క్ బ్రేక్ వచ్చేసి ఏబిఎస్ని అయితే సపోర్ట్ చేస్తుందన్నమాట. సో ఇలా యాంటీ బ్రేక్ లాకింగ్ సిస్టమ్ని ఫ్రంట్ డిస్క్ బ్రేక్ అయితే సపోర్ట్ చేస్తుంది. ఫ్రెండ్స్ ఈ స్క్రామ్ 411లో ఈ ఇగ్నిషన్ వచ్చేసి ఇలా ఉంటుంది. సో ఇది మెయిన్ ఇగ్నిషన్ అనమాట. సో దీనిలో కీని సెట్ చేసేసి పుష్ చేసి లెఫ్ట్ టర్న్ చేస్తే ఇది లాక్ అయిపోతుంది.
నెక్స్ట్ వచ్చేసి రైట్ టర్న్ చేస్తే ఆన్ అవుతుంది. దీంట్లో ఇచ్చిన ఇన్స్ట్రుమెంట్ క్లస్టర్ వచ్చేసి డిజిటల్ టిఎఫ్టీ ఇన్స్ట్రుమెంటర్ క్లస్టర్ అన్నమాట. సో ఇది వచ్చేసి దీనిలో అనలాగ్ మీటర్ కూడా ఉంటుంది. ఇది వచ్చేసి కిలోమీటర్ పర్ అవర్ని అయితే చూపిస్తుంది. బట్ ఈ డిజిటల్ మీటర్లో చూసినట్టయితే దీనిలో మనం ఓడోమీటర్ చూడొచ్చు, ట్రిప్ మీటర్ చూడొచ్చు, ఫ్యూయల్ గేజ్ని చూడొచ్చు, క్లాక్ చూడొచ్చు, గేర్ షిఫ్ట్ ఇండికేటర్ చూడొచ్చు, డిస్టెన్స్ టు ఎంటీ చూడొచ్చు. ఫ్రెండ్స్ ఈ లెఫ్ట్ హ్యాండిల్ బార్ దగ్గర మనం చూసుకున్నట్టయితే ఈ హై బీమ్ లో బీమ్ స్విచ్ అయితే ఉంటుంది. సో దీని కింద ముందుగా చూసినట్టయితే దీని హై బీమ్ ఫ్లాషర్ అని అంటారు, లేదంటే దీని పాసింగ్ స్విచ్ అని కూడా అంటారు. సో ఇలా అయితే ఉంటుంది. సో దీని కింద వచ్చేసి ఇక్కడ ఈ హై బీమ్ లో బీమ్ స్విచ్ కింద వచ్చేసి లెఫ్ట్ రైట్ ఇండికేటర్స్ బటన్ అయితే ఉంటుంది. అంటే మనము లెఫ్ట్ కానీ రైట్ కానీ టర్న్ అయినప్పుడు టర్న్ లైట్స్ వేయడానికి ఇండికేటర్ బటన్ అయితే ఇలా ఉంటుంది. దీని కింద వచ్చేసి హారన్ స్విచ్ ఉంటుంది. సో ఇలా అయితే మనం చూడొచ్చు. ఈ రైట్ సైడ్ హ్యాండిల్ బార్ దగ్గర చూసుకున్నట్టయితే దీన్ని ఇంజన్ కిల్ స్విచ్ లేదంటే ఎమర్జెన్సీ స్విచ్ అని పిలుస్తాను అనమాట. సో ఇదేంటంటే ఎమర్జెన్సీ కేసెస్లో ఇంజన్ స్టాప్ చేయడానికి లేదంటే ఏదైనా సిగ్నల్ దగ్గర కానీ ఇంకేదైనా సిచ్యువేషన్లో మనం ఇంజన్ డైరెక్ట్గా స్టాప్ చేయడానికి ఈ స్విచ్ని అయితే యూజ్ చేయవచ్చు. సో ఇది ఆన్లో ఉన్నప్పుడు మనం ఈ సెల్ఫ్ స్టార్ట్ బటన్ మెథడ్లో వెహికల్ని స్టార్ట్ చేయడానికి ఇది యూజ్ అవుతుంది, లేదంటే ఇంజన్ స్టాప్ చేయడానికి ఈ బటన్తో మనము స్టాప్ అయితే చేయవచ్చు. అంటే ఇంజన్ స్టాప్ చేయడానికి కీని మనం యూజ్ చేయాల్సిన అవసరం అయితే లేదు. సో ఇక్కడ నుంచి డైరెక్ట్గా ఇంజన్ అయితే స్టాప్ చేయవచ్చు అనమాట. సో ఇది వచ్చేసి ఫ్యూయల్ ట్యాంక్. సో ఈ ఫ్యూయల్ లిడ్ని ఉపయోగించి మనం ఫ్యూయల్ని అయితే ఫిల్ చేస్తాం. సో దీనిలో 15 లీటర్స్ ఫ్యూయల్ అయితే పడుతుంది. దీని మైలేజ్ కనుక చూసుకున్నట్టయితే ఇది 35 KMPL నుంచి 39 KMPL వరకు మైలేజ్ అయితే ఇస్తుంది. ఫ్రెండ్స్ ఇప్పటిదాకా మనము రాయల్ ఎన్ఫీల్డ్లో స్క్రామ్ 411 అని చెప్పి వెహికల్ గురించి అయితే మనం డీటెయిల్స్ అండ్ ఫీచర్స్ స్పెసిఫికేషన్స్ తెలుసుకున్నాం. బట్ దీని ప్రైస్ అయితే మనం డిస్కస్ చేయలేదు. ఈ వెహికల్లో మనకు 3 వేరియంట్స్ అయితే ఉంటాయన్నమాట. 3 వేరియంట్స్, 7 కలర్స్లో అయితే వెహికల్ అవైలబుల్గా ఉంటుంది. సో ఈ వేరియంట్ బట్టి అయితే ప్రైస్ ఉంటుంది. సో దీంట్లో స్టార్టింగ్ ఎక్స్షోరూమ్ ప్రైస్ వచ్చేసి అంటే లోయర్ మోడల్ ఎక్స్షోరూమ్ ప్రైస్ వచ్చేసి 2,19,000 చేంజ్ నుంచి అయితే ఎక్స్షోరూమ్ ప్రైస్ స్టార్ట్ అవుతుంది. ఇది టాప్ ఎండ్ మోడల్ వచ్చేసి 2,24,000 చేంజ్ వరకు కూడా దీని ఎక్స్షోరూమ్ ప్రైస్ నుంచి అయితే స్టార్ట్ అవుతుంది. ఒకవేళ మీరు ఆన్ రోడ్ దీన్ని కావాలనుకుంటే దీంట్లో లైఫ్ ట్యాక్స్ అండ్ ఇన్సూరెన్స్, ఇదే కాకుండా టెంపర్ రిజిస్ట్రేషన్, పర్మనెంట్ రిజిస్ట్రేషన్, తర్వాత దీని యాక్సరీసీస్ కాస్ట్, ఇవన్నీ కూడా ఇంక్లూడ్ అయి ఉంటాయి. సో అవన్నీ కలిపితే ఆన్ రోడ్ ప్రైస్ అయితే అవుతుంది. సో ఈ వీడియో వచ్చేసి నేను మంచిర్యాలలో రాయల్ ఎన్ఫీల్డ్ షోరూమ్లో అయితే చేస్తున్నాను. ఒకవేళ మీకు వెహికల్స్ కావాలంటే ఇక్కడికి వచ్చి అయితే పర్చేజ్ చేసుకోవచ్చు. ఈ వీడియో డిస్క్రిప్షన్లో షోరూమ్ సంబంధించిన కాంటాక్ట్ డీటెయిల్స్ అయితే నేను ప్రొవైడ్ చేస్తాను. సో ఎంక్వైరీస్ కోసం మీరు అప్రోచ్ అయితే కావచ్చు అనమాట. సో ఈ స్క్రామ్ 411 ఇక్కడ రాయల్ ఎన్ఫీల్డ్ షోరూమ్లో అవైలబుల్గా అయితే ఉన్నాయి. కావాల్సిన వాళ్ళైతే మీరు వచ్చి అయితే తెలుసుకోవచ్చు ఫ్రెండ్స్. ఫ్రెండ్స్ ఈ వెహికల్ వచ్చేసి 400cc అయితే వస్తుంది. మైలేజ్ అయితే దీన్ని చూడొద్దు, ఎందుకంటే మైలేజ్ వచ్చేసి ఇది 400cc కాబట్టి తక్కువ మైలేజ్ ఇస్తుంది. 35 KMPL నుంచి 39 KMPL వరకు అయితే మైలేజ్ అయితే ఉంటుంది. సో ఇది ఈ వెహికల్ గురించిన పూర్తి ఇన్ఫర్మేషన్ అనమాట. సో వీడియో మీకు నచ్చితే లైక్ చేయండి, ఇంకా నా ఛానల్ పెడితే సబ్స్క్రైబ్ చేసుకోండి, సబ్స్క్రైబ్ చేసుకోండి. వీడియోస్ అన్ని మీ ఫ్రెండ్స్ కూడా యూస్ఫుల్గా అనిపిస్తే వాళ్ళు కూడా షేర్ చేయడం అయితే మర్చిపోకండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.